前世只求伴成行。他把此手绘成翅膀，把夜色弄成光。曾经的15年里，爱情一圈又一圈的转，同一个课题，似曾相识的遗憾在重演。他对着镜子练习微笑，也练习和解，却和家人隔着一层说不出的无缘。直到他停下脚步，拆解重复的路线，允许自己不完美，也向家靠近一点，把责备轻轻放下，让呼吸回到胸前。星光落在海面，向答案浮现。他向着星海走去，心有微光不息，用温柔把自己抱紧，再把温柔给你。他在心底说起，我是一切的根源，爱是一切的答案，我只管闪亮，其他交给宇宙。此刻潮水一坐镇，灵魂开始回忆。他学会把敏感变成洞察，把故事变成陪伴，把曾经拉扯的距离一步步只汇成温暖暖。清醒并不尖锐，是水与月的暗蓝，在不慌不忙里，新的生活洒进来。相信自己，我允许一切的发生，沉浮声都是问题，做才是答案。你不是完美才开始，而是开始了才会完美。伴成行也发光，伴成行也刚好。他向着星海走去，步伐从容而清晰，把温柔活成勇气，把勇气还给自己。他在心底说起，我是一切的根源，爱是一切的答案，我只管闪亮，其他交给宇宙。当他拥抱此刻，宇宙迎面而出，伴成行也发光，海与星空围着，今夜他和解了自己。親愛的，現在請找一個安靜、唔受打擾嘅地方，輕輕閉上眼睛，允許自己暫時放下所有責任、期待與角色。呢10分鐘只係屬於你同嗰個一直藏喺心底，從來都未長大嘅小小自己。深深吸一口氣，從腹部開始，讓空氣溫柔咁填滿你嘅身體，
再緩緩呼出，將所有必須堅強、不能崩潰、要懂事嘅壓力一齊帶走。重複2次呼吸嘅節奏。現在邀請你回憶一個畫面，嗰個細細個嘅你，大概5歲、8歲，又或者10歲，佢企喺嗰度，眼神有啲委屈，有啲驚，但係又唔敢講出口。請你輕聲咁問佢：你仲記唔記得我啊？你仲記唔記得我啊？我返嚟搵你啦。如果佢願意靠近你，請張開雙臂，給佢一個無條件嘅擁抱，唔係修復佢，唔係改變佢，只係話畀佢聽，我見到你嘅努力啦，你真係好勇敢。由今日起，我唔會再畀你一個人面對黑暗。加入 NLP 錨定語言，當你擁抱佢嘅嗰一刻，感受到心口湧起一股暖流。呢一啲唔係幻想，呢一個係你嘅靈氣正在流動，呢一個係你同宇宙連結嘅療癒頻率，而你有權利接收呢一份愛。請你對嗰個細細個嘅自己講，你唔需要完美先至值得被愛，你嘅情緒永遠都係安全嘅。由而一刻開始，由而家開始，我會優先保護你，日日，而唔係討好世界。現在邀請佢輕輕融入你嘅身體，讓嗰份純真、直覺與敏感重新成為你嘅力量，而唔係負擔。你嘅高敏感唔係缺陷，係靈魂送畀呢個世界嘅禮物，係靈魂送畀呢個世界嘅禮物啊！慢慢
回到呼吸，感受雙腳踩喺個地面嘅踏實感。當你準備好，輕輕睜開眼睛，帶住呢一份被療癒嘅自己，走進接下來嘅每一天。如果你剛才喺冥想中流淚、心動或者感到某一種釋放，恭喜你啊！你嘅心正在打開，高敏感嘅你唔需要修復自己，你只需要一個安全嘅空間，讓內在小孩被真正看見。現在點擊下方連結。如果剛才呢10分鐘讓你心裏面嗰個細細嘅自己終於被聽見了，請你做一件溫柔嘅事，輕輕點下嗰個紅色嘅 like， 唔係畀我，係畀嗰個終於願意返轉頭擁抱自己嘅你。你嘅每一次點讚都在告訴宇宙，我值得被看見，我的敏感值得被尊重。而現在，我想隔空握着每一位高敏感朋友嘅手，輕聲問你：你仲記得嗰個未被好好愛過嘅自己嗎？如果你記得，請喺留言區寫下呢句說話。我記得我自己，呢個唔係一句話，而係一次靈魂嘅認領。每一條留言都將成為另一個高敏感人黑夜裏嘅光。記得訂閱我嘅頻道，呢度永遠係你能量嘅避風港，因為你唔需要唔敏感，你只需要返到自己身邊。我係海莉，剛剛好療癒你，一個陪你走過黑暗隧道的療癒師。